GOT 97 नवंबर 2019 क्वेश्चन पेपर विथ आंसर्स। क्वेश्चन नंबर 1, व्हाट वाज द पोस्ट मेंशन्ड अंडर कैटेगरी 2 ऑफ क्लास 2 ऑफ APES एज पर GOMS नंबर 505 डेटेड 16th नवंबर 1998 AP एडुकेशनल सर्विस रूल्स प्रकारं क्लास 2 लोनी कैटेगरी 3 पोस्ट प्रिंसिपल ऑफ CTE संबंधिंचिनदि। ई पोस्ट कु अपॉइंटिंग अथॉरिटी गा गवर्नमेंट व्यवहरिस्तुंदि। ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 4 ప్రిన్సిపల్ ఆఫ్ సిటిఈ। క్వశ్చన్ నెంబర్ 2, విచ్ రూల్ ఆఫ్ ఎస్ఎస్సి స్కీమ్ ఎక్స్ప్లెయిన్స్ ద టర్మ్ ఆఫ్ ద మెంబర్ ఆఫ్ సెకండరీ ఎడ్యుకేషన్ బోర్డ్। ఎస్ఎస్సి స్కీమ్స్ లోని రూల్ నెంబర్ 4 ఆఫ్ ఏ ప్రకారం ఎస్ఎస్సి బోర్డ్ మెంబర్ యొక్క పదవీ కాలం 2 ఇయర్స్? ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 4 రూల్ నెంబర్ 4 of A SSC schemes। Question number 3, the rule under which procedure for withdrawal of candidature mentioned in APPR rule 1994 AP Panchayati Raj Act 1994 loni rule number 10 lo candidature withdrawal gurinchi vivarincharu। Ee prashna yokka samadhanam option 2 rule number 10 of AP Panchayati Raj Act rules 1994। Question number 4, section that deals with emergency powers of the district collector in AP Panchayati Samitis and Jilla Parishat Act 1959, AP Panchayati Samiti and JP Act 1959 loni section 50 lo district collector yokka emergency powers gurinchi vivarinchadam jarigindi। Ee prashna yokka samadhanam option 1 section 50। Question number 5, who may convene the మీటింగ్స్ ఆఫ్ గ్రామ పంచాయత్? గ్రామ పంచాయతీ మీటింగ్లను కన్వీన్ అంటే సమావేశపరిచే అధికారం పంచాయత్ సెక్రటరీకి ఉంటుంది। ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 4 పంచాయత్ సెక్రటరీ। క్వశ్చన్ నెంబర్ 6, ఎక్స్పాండ్ కేజీబీవి। కేజీబీవి అంటే కస్తూర్బా గాంధీ బాలికా విద్యాలయ। ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 1। క్వశ్చన్ నెంబర్ 7, competent authorities to suspend mandal educational officer under rule 8 of APCCA rules as per GOMS number 578 dated 31st December 1999 GOMS number 578 ప్రకారం MEOలను సస్పెండ్ చేసే competent authority గా regional joint director of school education గారు ఉంటారు। ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 4 regional joint director of school education। Question number 8, among the following which is major penalty under rule 9 of APCCA rules 1991? APCCA rules 1991 loni rule 9 prakaram warning, censure, withholding of promotion anevi minor penalties ga paraganinchabartayi। కాబట్టి ఇక్కడ ఇచ్చిన ఆప్షన్లలో ఈ మూడు కూడా మేజర్ పెనాల్టీకి సంబంధించనివి। కాబట్టి ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 1 నన్ ఆఫ్ దీస్। క్వశ్చన్ నెంబర్ 9, సెక్షన్ రిలేటింగ్ టు ట్యాక్సెస్ లివియబుల్ బై గ్రామ పంచాయత్స్ ఆఫ్ ఏపీ పంచాయతీరాజ్ యాక్ట్ 1994। ఏపీ పంచాయతీరాజ్ యాక్ట్ 1994లో గ్రామ పంచాయతీలు వసూలు చేయదగిన అంటే లివియబుల్ ట్యాక్సెస్ గురించి వివరించారు। ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 1। క్వశ్చన్ నెంబర్ 10, విచ్ అథారిటీ అపాయింట్స్ స్టేట్ ఎలక్షన్ కమిషనర్ యాజ్ పర్ APPR యాక్ట్ 1994? ఏపీ పంచాయతీరాజ్ యాక్ట్ 1994 లోని సెక్షన్ 200 లోని సబ్సెక్షన్ 2 ప్రకారం గవర్నర్ గారు స్టేట్ ఎలక్షన్ కమిషనర్ను అపాయింట్ చేస్తారు। ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 4 గవర్నర్ ఆఫ్ ఏపీ అండర్ సబ్సెక్షన్ 2 ఆఫ్ సెక్షన్ 200। క్వశ్చన్ నెంబర్ 11, ద ఆబ్జెక్టివ్ ఆఫ్ ఎస్టాబ్లిషింగ్ ది సెకండరీ స్కూల్స్ విత్ ఇన్ ఏ రేడియస్ ఆఫ్ 5 కిలోమీటర్స్ ఫర్ ఇంప్రూవింగ్ యాక్సెస్ టు ద చిల్డ్రన్ రిలేట్స్ టు?
एपी आरटीई एक्ट 2009 प्रकारं हाई स्कूल्स अनेवी चिल्ड्रन्स को वारी योक्क हैबिटेशन परिधिलो 5 किलोमीटर्ल परिधिलोने अंदुबाटुलो उंडाली ఈ నిబంధనను ఆర్ఎంఎస్ఏ స్కీమ్ బలపరచడం జరిగింది. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 1 ఆర్ఎంఎస్ఏ. క్వశ్చన్ నెంబర్ 12, పీరియాడిసిటీ ఆఫ్ మండల్ పరిషత్ మీటింగ్స్ యాజ్ పర్ ఏపీ గ్రామ పంచాయత్ యాక్ట్ 1994. ఏపీ పంచాయతీరాజ్ యాక్ట్ 1994 ప్రకారం కనీసం నెలకొకసారి మండల పరిషత్ సమావేశాలు నిర్వహించాలి. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 3, వన్స్ ఇన్ ఏ మంత్. क्वेश्चन नंबर 13, एज पर जीओएमएस नंबर 505 एडुकेशन डिपार्टमेंट 16th नवंबर 1996 व्हाट इज द एज टू एग्जेम्प्ट फ्रॉम पासिंग द डिपार्टमेंटल टेस्ट फॉर प्रमोशन. जीओएमएस नंबर 505 प्रकार 45 संवत्सराल वयस्सु दाटिन वारिकि प्रमोशन कोसम डिपार्टमेंटल टेस्ट नुंडि एग्जेम्प्शन इव्वडं जरिगिंदि. ई प्रश्न योक्क समाधानं ऑप्शन 4, 45 इयर्स. क्वेश्चन नंबर 14, डिसिप्लिनरी प्रोसीडिंग्स अगेनेस्ट ए रिटायर्ड गवर्नमेंट सर्वेंट कैन बी इंस्टिट्यूटेड एज पर. रिटायर्ड गवर्नमेंट सर्वेंट्स पै डिसिप्लिनरी एक्शन्स गुरिंची एपी रिवाइज्ड पेंशन रूल्स 1980 लोनी रूल नंबर 9 लो विवरिंचडं जरिगिंदी. ई प्रश्न योक्क समाधानं ऑप्शन 1, रूल नंबर 9 ऑफ एपी रिवाइज्ड पेंशन रूल्स 1980. क्वेश्चन नंबर 15, the 61st amendment to the constitution reduced the voting age from 21 to 18 years in ease of elections to 61st rajyanga savarana dwara parliament to assembly election lo vote hakkunu 21 nundi 18 samvatsaralaku tagginchadam jarigindi. ee prashna yokka samadhanam option 1, lok sabha and legislative assemblies of the states. Question number 16, who is empowered to inspect or verify the implementation of the rule of reservation? Vidya samsthalaku sambandhinchi rule of reservations nu inspect, verify, implement chese authority ga assistant commissioner of social welfare department garu vyavaristaru. Ee prashna yokka samadhanam option 1, असिस्टेंट कमिश्नर ऑफ सोशल वेलफेयर डिपार्टमेंट. क्वेश्चन नंबर 17, सेक्शन अंडर विच एक्ट नंबर 31 ऑफ 1986 इज रिप्लेस्ड इन द एपी पंचायतीराज एक्ट 1994. एपी पंचायतीराज एक्ट 1986 एक्ट नंबर 31 स्थान में एक्ट नंबर 13 ऑफ एपी पंचायतीराज एक्ट 1994 नु తీసుకురావడం జరిగింది. ఇది 1986 యాక్ట్ లోని సెక్షన్ 276 ప్రకారం చేయడం జరిగింది. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 4, సెక్షన్ 276. క్వశ్చన్ నంబర్ 18, వాట్ వుడ్ బి ద కాన్సిక్వెన్స్ ఇఫ్ పనిష్మెంట్ ఆఫ్ విత్ హోల్డింగ్ ఆఫ్ ఇంక్రిమెంట్స్ విత్ క్యుములేటివ్ ఎఫెక్ట్ ఈస్ ఇంపోజ్డ్ ఆన్ గవర్నమెంట్ సర్వెంట్. మేజర్ పెనాల్టీస్ అయిన విత్ హోల్డింగ్ ఆఫ్ ఇంక్రిమెంట్ విత్ క్యుములేటివ్ ఎఫెక్ట్ ప్రకారం ఇంపోజ్ అయినట్లయితే ఇంక్రిమెంట్ నిలుపుదల చేసిన కాలానికి రెట్టింపు కాలంలో ప్రమోషన్ ను కూడా నిలుపుదల చేయడం జరుగుతుంది. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 3, డిబార్స్ ప్రమోషన్ ఫర్ ట్వైస్ ద పీరియడ్ ఆఫ్ స్టాపేజ్ ఆఫ్ ద ఇంక్రిమెంట్. క్వశ్చన్ నంబర్ 19, విచ్ వన్ ఇస్ ద అపెక్స్ బాడీ ఇన్ పంచాయత్ ఇన్స్టిట్యూషన్స్. పంచాయత్ ఇన్స్టిట్యూషన్స్ కు సంబంధించి అపెక్స్ బాడీగా జిల్లా పరిషత్తును వ్యవహరిస్తారు. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 4, జిల్లా పరిషత్. క్వశ్చన్ నంబర్ 20, జీవో విచ్ యాక్షన్ ఈజ్ ప్రపోజ్డ్ అగైనెస్ట్ ద ఇంక్వైరింగ్ అథారిటీ ఇన్ కేస్ ఆఫ్ అబ్నార్మల్ డిలే ఇన్ కండక్టింగ్ ఎంక్వైరీ అండ్ సబ్మిటింగ్ ఎంక్వైరీ రిపోర్ట్ బై ద ఎంక్వైరింగ్ అథారిటీ వేర్ డిలే ఈజ్ నాట్ attributable to the candidate's non cooperation or litigation of the case. Enquiring authority enquiring reports nu sakalamlo submit cheyalekapothe vaari pai teeskovalsina charyala pai GOMS number 679 lo vivarinchadam jarigindi. Ee prashna yokka samadhanam
ఆప్షన్ 4 జిఓఎంఎస్ నంబర్ 679. క్వశ్చన్ నెంబర్ 21. అండర్ విచ్ క్లాజ్ ఆఫ్ రూల్ నెంబర్ 9 ఆఫ్ సిసిఏ రూల్స్ స్పెసిఫైస్ మైనర్ పెనాల్టీస్? ఏపీ సిసిఏ రూల్స్ 1991 లోని రూల్ నెంబర్ 9 లోని క్లాజ్ 1 నుండి 5 వరకు మైనర్ పెనాల్టీస్ గురించి వివరించారు. అయితే ఇందులో క్లాజ్ 3ని తర్వాత డిలీట్ చేయడం జరిగింది. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 4, క్లాజ్ 1, 2, 4, and 5. క్వశ్చన్ నెంబర్ 22. హూ ఈస్ ద హెడ్ ఆఫ్ ద ఆఫీస్ ఆఫ్ జిల్లా పరిషత్? జిల్లా పరిషత్కు హెడ్ ఆఫ్ ద ఆఫీస్ గా చీఫ్ ఎగ్జిక్యూటివ్ ఆఫీసర్ గారు వ్యవహరిస్తారు. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 3, సిఈఓ. క్వశ్చన్ నెంబర్ 23. మెయిన్ సోర్స్ ఆఫ్ ఇన్కమ్ ఆఫ్ జిల్లా ప్రజా పరిషత్. జిల్లా పరిషత్ల మెయిన్ ఇన్కమ్ సోర్స్ గా సెంట్రల్ అండ్ స్టేట్ గవర్నమెంట్ ఫండ్స్ ను తెలియజేస్తారు. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 3, సెంట్రల్ అండ్ స్టేట్ గవర్నమెంట్ ఫండ్స్. క్వశ్చన్ నెంబర్ 24. స్టేట్ ద జీవో అండర్ విచ్ నాగవంశం క్యాస్ట్ ఇంక్లూడెడ్ ఇన్ బ్యాక్వర్డ్ క్లాస్ గ్రూప్ డి. జిఓఎంఎస్ నంబర్ 53, తేదీ 19/9/1996 ప్రకారం నాగవంశం క్యాస్ట్ ను బీసీ క్యాస్ట్ లోని గ్రూప్ డి లో చేర్చడం జరిగింది. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 1, జిఓఎంఎస్ నంబర్ 53. క్వశ్చన్ నెంబర్ 25. ఇన్ జిఓఎంఎస్ నెంబర్ 10 డేటెడ్ 23 జనవరి 2009, అడ్హాక్ రూల్స్ హ్యావ్ బీన్ ఇష్యూడ్ ఫర్ ద పోస్ట్ ఆఫ్ హెచ్ఎం గ్రేడ్ 2 గెజిటెడ్ ఇన్. జిఓఎంఎస్ నెంబర్ 10, తేదీ 23/1/2009 ప్రకారం జడ్పీ గ్రేడ్ 2 హెచ్ఎం పోస్టుకు సంబంధించిన అడ్హాక్ రూల్స్ ను కాన్స్టిట్యూట్ చేశారు. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 4, జిల్లా పరిషత్. క్వశ్చన్ నెంబర్ 26. హూ ఈస్ ఎంపవర్డ్ టు కండక్ట్ ఎలక్షన్స్ టు పంచాయత్స్? పంచాయత్కు సంబంధించి ఎలక్షన్స్ ను కండక్ట్ చేసే అథారిటీగా స్టేట్ ఎలక్షన్ కమిషనర్ వ్యవహరిస్తారు. ఈ ప్రశ్నకు సమాధానం ఆప్షన్ 2, స్టేట్ ఎలక్షన్ కమిషనర్. క్వశ్చన్ నెంబర్ 27. స్టేట్ ద రూల్ అండర్ విచ్ ద గవర్నమెంట్ సర్వెంట్ ఈస్ ప్రివెంటెడ్ టు క్రిటిసైజ్ ద పాలసీస్ ఆఫ్ గవర్నమెంట్. ఏపీ సిసిఏ రూల్స్ 1964 లోని రూల్ నెంబర్ 17 ప్రకారం గవర్నమెంట్ సర్వెంట్ గవర్నమెంట్ పాలసీలను క్రిటిసైజ్ అంటే విమర్శించడం చేయరాదు. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 1, రూల్ నెంబర్ 17 ఆఫ్ సిసిఏ రూల్స్ 1964. క్వశ్చన్ నెంబర్ 28. హూ విల్ మేక్ లాస్ ఫర్ ద కాంపోజిషన్ ఆఫ్ పంచాయత్ ఆన్ యూనిఫామ్ బేసిస్? పంచాయతీల నిర్మాణానికి సంబంధించి ఎప్పటికప్పుడు లాస్ ను ఫ్రేమ్ చేసే అధికారం స్టేట్ లెజిస్లేచర్ కు ఉంటుంది. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 2, స్టేట్ లెజిస్లేచర్. క్వశ్చన్ నెంబర్ 29. జీవో ఇన్ విచ్ ఏపీ గ్రామ పంచాయత్ ల్యాండ్ డెవలప్మెంట్ రూల్స్ 2002 ఆర్ ఇష్యూడ్? జిఓఎంఎస్ నెంబర్ 67, తేదీ 26/2/2002 ద్వారా ఏపీ గ్రామ పంచాయత్ ల్యాండ్ డెవలప్మెంట్ రూల్స్ ను ఇష్యూ చేశారు. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 2, జిఓఎంఎస్ నెంబర్ 67, తేదీ 26/2/2002. క్వశ్చన్ నెంబర్ 30. డేట్ అండ్ మంత్ ఫర్ కాంపిటీషన్ ఆఫ్ మ్యాక్సిమం ఏజ్ ఫర్ డైరెక్ట్ రిక్రూట్మెంట్ యాజ్ పర్ ఏపీ ఎస్సీ ఎస్ఎస్ రూల్స్ ఇష్యూడ్ వైడ్ జిఓఎంఎస్ నెంబర్ 11, స్కూల్ ఎడ్యుకేషన్ డిపార్ట్మెంట్, డేటెడ్ 23 జనవరి 2009. జిఓఎంఎస్ నెంబర్ 11 ప్రకారం డైరెక్ట్ రిక్రూట్మెంట్లలో డైరెక్ట్ రిక్రూట్మెంట్కు సంబంధించి క్యాండిడేట్ యొక్క మ్యాక్సిమం ఏజ్ను లెక్కించేటప్పుడు రిక్రూట్మెంట్కు సంబంధించిన నోటిఫికేషన్ వెలువడిన సంవత్సరంలో 1 జూలైను కట్ ఆఫ్ తేదీగా నిర్ణయిస్తారు. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 2, 1 జూలై ఆఫ్ ద ఇయర్ ఇన్ విచ్ నోటిఫికేషన్ ఫర్ రిక్రూట్మెంట్ ఈజ్ మేడ్. క్వశ్చన్ నెంబర్ 31. హూ ఇస్ ద చైర్మన్ ఆఫ్ ప్రెసెంట్ ఎస్ఎస్సి బోర్డ్? ఎస్ఎస్సి బోర్డ్ చైర్మన్ గా డైరెక్టర్ ఆఫ్ గవర్నమెంట్ ఎగ్జామినేషన్ గారు ఉంటారు. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 4, డైరెక్టర్ ఆఫ్ గవర్నమెంట్ ఎగ్జామినేషన్. క్వశ్చన్ నెంబర్ 32. అండర్ విచ్ యాక్ట్ కాంపోజిషన్ ఆఫ్ జిల్లా పరిషత్ ఈజ్ మేడ్? జిల్లా పరిషత్ యొక్క నిర్మాణము అదే విధంగా కూర్పు యాక్ట్ 41
ఆఫ్ 2006 ప్రకారం జరిగింది. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 2 బై యాక్ట్ 41 ఆఫ్ 2006. క్వశ్చన్ నెంబర్ 33. అకౌంట్స్ ఆఫ్ జిల్లా పరిషత్ స్కూల్స్ ఆర్ ఆడిటెడ్ బై. జిల్లా పరిషత్ స్కూల్స్ కు సంబంధించిన అకౌంట్స్ ను లోకల్ ఫండ్ అథారిటీ ద్వారా ఆడిట్ చేస్తారు. ఈ ప్రశ్న యొక్క సమాధానం లోకల్ ఫండ్ అథారిటీ. క్వశ్చన్ నెంబర్ 34. విచ్ గవర్నమెంట్ ఆర్డర్ సపరేట్ అడ్హాక్ రూల్స్ ఫ్రేమ్డ్ ఫర్ గజిటెడ్ అండ్ నాన్ గజిటెడ్ పోస్ట్ ఇన్ APSESS. జిఓఎంఎస్ నెంబర్ 10, తేదీ 23/1/2009. గజిటెడ్ మరియు నాన్ గజిటెడ్ ఉద్యోగులకు ఫ్రేమ్ చేయబడిన అడ్హాక్ రూల్స్ ను సపరేట్ చేస్తుంది. ఈ ప్రశ్న యొక్క సమాధానం ఆప్షన్ 3, జిఓఎంఎస్ నెంబర్ 10. క్వశ్చన్ నెంబర్ 35. ద స్టేట్ లెవెల్ కరిక్యులర్ రిఫార్మ్స్ అండ్ రివిజన్ ఆఫ్ టెక్స్ట్ బుక్స్ ఈజ్ ద ఫంక్షన్ ఆఫ్ డాష్. స్టేట్ లెవెల్లో కరిక్యులం ఫ్రేమింగు మరియు అకాడమిక్ అథారిటీగా SCERT ఉంటుంది. ఈ ప్రశ్నకు సమాధానం ఆప్షన్ 1, SCERT.